এই মহিলার 14 বছরর একটা ছেলে গতকালকে থাকিয়া নিখোঁজ। আপনারা তান মাত হুনউক্কা। আমার ফুয়াগু আমার বুকুত আনি দেউক্কা। কাইল বারইয়া গেছইন মাদ্রাসাত যাইতা কইয়া। আজ পর্যন্ত আমি ফুয়া দেখছি না। আমি তো কখনো আনো পাইছি দিন তো। দুপুরে খাইয়া অইয়া বারইছইন? জি না, মাদ্রাসাত খাইছইন না। তো আপনে কিতা চাইন, মানে আপনার ছেলে আপনার গেছে ঘুরিয়া আইতো? জি, আমার ছেলেগু আমার গেছে দেউক্কা। আপনারা ওই দেখউক্কা, তাইন কান্দিতরা, বুঝছইন না নি? খুব কষ্ট লাগে তানে দেখিয়া। আপনারা সারায় যদি একটু সহযোগিতা করি আমরা সবে মিলিয়া, তাইলে আমার মনে অর আরি যে ছেলেটারে আমরা পাইলিমু, বুঝছইন না? হাফিজ ছেলেটা। হাফিজ ছেলে। আপনে যে ছেলে নিখোঁজ অইছে, তার কিতা লাগইন? চাচা ঘরর ভাই। চাচার ঘরর ভাই। আচ্ছা, এ কয়টার সময় থাকিয়া, মানে কয়টার সময় নিখোঁজ অইছে? কয়টা থাকি তারে পাইতরায় না? প্রায় 3টা 3:30টা নাগাদ হে গেছে মাদ্রাসাত যাইতো, রওনা দিছে। গতকাইল? গতকাইল। আচ্ছা। মাদ্রাসাত যাইতো তো এরা কইতো তো গেছে, মাদ্রাসাত গেছে গিয়া। রাইতে 8:30, 9টা 9টা লাগাত হুজুরে ফোন করছইন ঘরো। তারে দেও না কেনে মাদ্রাসাত? বলে, হে তো মাদ্রাসাত। বলে, না, ইনো তো আইছে না। ও এর পর থাকি তার গিয়া, ইনো মাদ্রাসাতো নাই, ঘরো খবর করি নাই, আত্মীয় স্বজন খবর করি, কুনু কারণ নাই। না অয় গিয়াও আমরা বাইর অইছি, গেছি থানাত। তার লগর বন্ধু বান্ধব, তার লগর সব জাগাত আমরা খবর লইছি। কুনুখানো খবর নাই? কুনুখানো খবর লইয়া কুনুখানো গেছে না। নানা বাড়ি খবর লওয়া অইছে বা আত্মীয় স্বজন যারা আছইন, সারার কাছে খবর লওয়া অইছে। হে কিতা মানে হাফিজি মাদ্রাসাত পড়ে? হাফিজি মাদ্রাসাত পড়ে। আচ্ছা, আচ্ছা। ও, তো তার বয়স কত অইবো? 14 বয়স, 14 বছর। 14 বছর বয়স। তার পরনো কাপড় কিতা আছিল? পাঞ্জাবি, কালা পাঞ্জাবি, আর লুঙ্গি পিন্দা। সালোয়ার পিন্দা। আচ্ছা, কালা পাঞ্জাবি মাঝেদি মানে দলা দলা দিও। টান টান। আছে, টান টান আছে। আচ্ছা, আর নিচে সালোয়ার লাগাই? মাথাত গোল টুপি লাগাই, টুপি লাগাই। ওটা উষা টুপি লাগাই? হ্যাঁ, উষা টুপি লাগাই। আহা, আচ্ছা, আচ্ছা। তার গায়ের রং? গায়ের রং তো পরিষ্কার। পরিষ্কার না নি? পরিষ্কার। এমনে তো তার তো মনে করইন পাতলা লইয়া একলরি মানুষ। একলরি মানুষ। এমনে তার কুনু জাগাত মনে করো বন্ধু বান্ধবর বাড়িত গেছে বা ইলা কিছু খবর না, লইছিলা নি? ইলা কুনু খবর লওয়া অইছে, কুনুখানো, এখনো কিছু খবর শুনতে পাইছি না। তো আপনারা থানাত এফআইআর করে দিছিলা? থানাত কালকে রাত্রে গেছিলাম, যাওয়ার পরে একটা মিসিং লেখাই আইছি। তারা কইছে আজকে 10টা পরে যাওয়ার লগে। গিয়া লেখানির লাগিয়া। এখন আপনারা, মানে, আমরার তো মনে করইন প্রচুর ভিউয়ার্স আছইন, আমরার ভিডিও দেখইন, তো আপনারা আমরার ভিউয়ার্স উদ্দেশ্যে আপনারা কিতা কইতা চাইবা? আমরা ওটা যেন যেলা সঠিক যে মিলে গিয়া, আমরা ওটা আপনারা তো মানে তারে কে খুঁজাইয়া বার করি দিতা। খুঁজাইয়া বার করি দিতা, দিলে আমরা ভাইটা যেলা মার বুকুত আইয়া আবার ঘুরিয়া আইতো পারে। ঘুরিয়া আই যেলা, যেরকম। আচ্ছা, না, আমরা তো এখন দেখলাম, তার মায়ে খুব কান্নাকাটি কররা। মা আচ্ছা, বাবায় ছেলের ফটো আছে না নি আপনার কাছে? হ্যাঁ, তোমার ফটো আছে। মোবাইলো ফটোটা একবার দেখাইন না সবরে। ও দেখতরা, ও এইন হাফিজ সাব, ও উষা টুপি দেখতরা নি। কিন্তু তাইন যে সময় নিখোঁজ অইছইন, তখন তান পরনো আছিল কালা পাঞ্জাবি, সাদা টান টান, নিচে সালোয়ার একটা আছিল। আর হাফিজ ছাত্র মোটামুটি বাক্কা কয় পারা মনে হয় হাফিজ, 8 পারা। 8 পারা হাফিজ, বয়স 14। আমরা আজকে রাত্রে খবর পাইছি 12টা 2টার সময়। খবর পাইয়া আমরা খুব তাড়াতাড়ি মানে আওয়ার চেষ্টা করছি। এখান বারইগ্রাম জিপি, গ্রামর নাম? ইলাশপুর জিপি। ও, ইলাশপুর জিপি। আমালাগাঁও। ইলাশপুর জিপি, আমালাগাঁও। বাবার নাম কিতা? হাজি শফিকুর রহমান। হাজি শফিকুর রহমান। বাবার নাম হাজি শফিকুর রহমান। তো ইলাশপুর 8 নম্বর ওয়ার্ড। ইলাশপুর 8 নম্বর ওয়ার্ড। আপনাইনতর, আমরার যারা ভিউয়ার সকল আছইন, আপনাইনতরে কইয়ার, আপনাইনতর উদ্দেশ্যে কইয়ার, আমরা এখানো আইয়া এই ছেলের মার কান্না দেখছি, বিশ্বাস করইন খুব হার্ডও লাগছে। আর সাধারণত আপনারা যদি দেখতা তে আপনাইনতরও খুব হার্ডও লাগলো অনে, খুব কষ্ট লাগলো অনে। বাবা সকাল থাকি বাইর অইছইন ছেলের খুঁজে, আত্মীয় স্বজন যারা আছইন আশপাশে সবও সকাল থাকি বার অই গেছইন ছেলের খুঁজে। তাইনও অলরেডি আপনারা দেখতরা কাপড় চোপড় লইয়া বার অই গেছইন, মানে কুনু দিকে গিয়া খুঁজাইবার লাগিয়া যে পাওয়া যায় নি। সব বাড়ির যত কুটুম গাছ আছইন সবে চাইরোবায় খুঁজাইতরা, তালাশ কররা। যদি আপনারার মধ্যে কেউ এরকম কুনু তালেবারে দেখিয়া থাকইন কুনু জাগাত, তাইলে আপনারা তানে রাখিয়া ওখানো আমরার নিচে দেওয়া কন্ট্যাক্ট নম্বরো যোগাযোগ করতা পারবা। আমরার কন্ট্যাক্ট নম্বর দুই তিনটা দেওয়া থাকবো, তান একটা দেওয়া থাকবো, আমার একটা কন্ট্যাক্ট নম্বর থাকবো। আপনারা যে কুনু নম্বরো যোগাযোগ করিয়া আপনারা হয়তো খবরটা পৌঁছাইয়া দেইন, তে পরিবারর মানষর দোয়া পাইবা, এই ছেলের মার দোয়া পাইবা, বাবার দোয়া পাইবা, এই প্রতিবেশীর দোয়া পাইবা। আপনারা বেশি বেশি করি ওই ভিডিওটা শেয়ার করবা, যাতে আমরা চাচা ঘরর ভাইটা আমরা পাই।